গুটি ভাঙ্গিলছইন, তারপরে কিতা করছইন, দেখছইন মরি যারা, বিষ ঢুকাই দিছইন মুখর ভিতরে, ঢুকাইয়া না ফালাইয়া থইয়া দরজা লাগাইয়া, ও দরজা বায় বারইয়া গেছইন। মানে আপনি আমার আম্মার বিয়ার পর তনে আমার আম্মা শান্তি নাই। তার ননদ, ননদ, সবে জ্বালাইতা। ননদর জামাইয়েও। এরপরে গিয়া সবে ননদর জামাই ওখানে আছইন। আমার বাপে খুব মারতা আমার মারে। বিয়ার বাদে কুনু শান্তি দিছইন না। প্রতিদিন মারতা। এরপরে মরার আগেও মারছইন, খুব পিটছইন। মানষে ফুলাইছইন। মানষে ওমলাখান গরু বইসে পিটায় না, ওমলাখান মারছে। আড্ডি উড্ডি ভাঙ্গিলছইন। তারপরে কিতা করছইন, দেখছইন মরি যারা, বিষ ঢুকাই দিছইন মুখর ভিতরে। ঢুকাইয়া না ফালাইয়া থইয়া দরজা লাগাইয়া, ও দরজা বায় বারইয়া গেছইন। মানে আপনি আমার মা মরছইন, আমার বাপে আর মা মায়া বাধ্য করছইন মারার লাগি। বিষ খাওয়াইছইন, ইচ্ছা করে খাওয়াইছইন, এক বোতল খাওয়াইয়া আমার মা মরছইন। তো সবে ওখানে আত্মহত্যা করছইন? না, আত্মহত্যা করছইন না। আর এই আত্মহত্যা করাইছইন বাপে আর আপন মা। আর কে তোরে না করইন যে কুনতা কইতে না? আমার শ্বশুর জামাই আইয়ুব মিয়া না করইন, কোন কইতাম না কইতাম, আমার বাপর দোষ, কিন্তু বাপর দোষ না, বাপর দোষ, মার দোষ না। হ্যাঁ। আর হাতন মা? হাতন মা ইচ্ছা করিয়া তা বিষ এনডিন খাবাইছইন বাপে আর হাতন মা মিলিয়া। আর তোমার আইয়ুব তাইন করা যে কিতা? তাইন না করইন, কোন কইতাম, আমার বাপর দোষ না, মার দোষ, কিন্তু মার দোষ না, বাপর দোষ। তোমরা কয় ভাই বোন? আমরা চাইর বোন, ভাই এন নাই। ও, তো তোমরার আম্মা মারা গেছইন? মারা গেছইন। আচ্ছা, বুঝছি। তো তাইন ওলা চাপ দিরা যে কেউরে কুনতা কইতায় না? কইতাম না কইতাম, খালি মার দোষ। খালি মার দোষ কইতায়, বাপর দোষ কইতায় না? না। আচ্ছা। হচ্ছে বড় মেয়ে, না হচ্ছে বড় মেয়ে, বড় মেয়ে। ওকে স্যার, আপনি পুরোটা কইবা যে আপনার মা সম্পর্কে আপনি A to Z যা জানেন সব কইবা, সত্যটা কইবা, আর মিথ্যার আশ্রয় নিবা না। মাও আপনার, বাপও আপনার, সুতরাং আপনি সত্য কওয়ার চেষ্টা করবা। আমরা আশা করবো আপনি সত্যটা কইবা। জি, ওকে। কইতে চাইরা যে যখন মারতে মারতে একবারে তাইন অবস্থা খারাপ হয়ে গেছে, তখন তান মুখো বিষ ডালিয়া আর তাইন বাগি গেছে। তাইন নিজে বিষ খাইছইন। তান বিয়া যে করলা, এটা কিতা যে আমরা শুনলাম যে তান, আপনার বাপে বিয়া করছইন এখন। এই যে মেয়ে, এই মেয়ে কই? আমরা চাইরগু থইয়া বিয়া করছইন, মেয়ে ফালাইয়া বাগি গেছে। চাইরজন আছিলাম। আপনারা কয়জন? আপনারা যে মারা গেছেন, আপনারা তান চাইর বোন। তো আপনার বিয়া হইছে আর বাকি তিন বোন? পরে যেন আপনার আব্বা একটা বিয়া করলা, এই বিয়াটা কিলাখান? এই বিয়া বাগাইয়া করছে। ওই বাগাইয়া করছইন। রাইতে 11টার সময় তারা ঘরো আছলা, উফুর ঘরো। তারপরে